ইন্না লিল্লাহ রে মাই, নানির আরো একটা ঘটনা বার অইগেছে। অতদিন থাকি তুকাই নানির কুনু জিনিস ইলা পাই না, আচুরিত এক ঘটনা, এরলাগি তো নানির মাঝে অত কাল্টি। সারারে আইজকু এক জিনিস দেখাইমু, সবে ফলো করিও, ভিডিওগুর মাঝে, স্ক্রিনর মাঝে ভিডিও যেগু দিমু, ওগুত ফলো করিও, ফলো করলে দেখিলিবা। নানির কটার অনর মাঝে দাড়ি আছে, দেখছো? বড় বেজুতির এক ঘটনা। নানির মুখর মাঝে দাড়ি। স্ক্রিনর মাঝে ভিডিও ক্লিপ দেখাইয়ার, দেখিলাও, এর বাদে মাতিয়ার। নানি কিতা এর বাদে কইয়ার। পার্কের বর্ষা আমরা শেষ অই যাইব, আর ঠান্ডা পড়ি যাইব। কিতা করো সব? দেখছো নি কটার মাঝে নানির দুকসা দাড়ি? এখন কও, বেটিন্তর মুখো দাড়ি উঠিয়া আরলে আর বেটাইন্তর রূপ যদি ধরিলাইন আর বেটিন্তর যদি দেহ থাকে, তে ইতারে কিতা কইন? আমি কইবার কাম নাই, তুমি নিজে বুঝো। মুখর মাঝে দাড়ি আর বেটিন্তর শরীলর অঙ্গ লইয়া আইছইন, এখন তাইন কিতা কও চাই? ইতা আমরা মাঝে মাঝে গাড়ি গুড়িয়া ট্রেনর মাঝে পাই, কিছু চেতাপুড়া করইন আমরারে, সহ্য করিলাই। এখন নানি দাড়ি মুখর মাঝে, আবার শরীলর মাঝে বেটিন্তর অঙ্গ আছে, আধা বেটা আধা বেটি, এখন তাইন অইছইন কিতা? এরলাগি তো তান অত বেগ আর অত, মানে তান জ্বালা যন্ত্রণা আইয়া তাইন মানে ভিডিওর মাঝে করইন। আমি তো কই রে, ই মানুষে কুনু করলে লাইন করি হরাইবার লাইন পাইয়ার না, ই জিভ লইবার লাইন পাইয়ার না, তাইন জিভ লইতা কান থাকিন, তাইন নু অতা। যেতায় তাবড়া তাবড়ি হকল সময় করইন, তাইন তো অতা। ইয়া মাবুদ নানি তুমি কিলা রে সোনার জান, অতদিন তুমার বেগ গুরিয়া রাখছো। দাড়ি প্রত্যেক দিন শেভ করিয়া ভিডিও বানাও না নি? এখনে তুমার বুধ পাইলিছি তাল। কিলা আর বেটাইন্তরে তুমি বালা পাওয়ার প্রস্তাব দিতরায়, বেটাইন্তর লগে বালা পাওয়া লাইন মারা, ইন্না লিল্লাহ, দাড়ি দেখার বাদে বেটাইন হাবু কুলিন গুড়া। কত যে সুসাইড করবা এখন, আল্লাহ মাবুদে জানইন। তুমার তো আগে কালে খাড়ল ছাড়ল অতা পাইছিলাম, এখন আইজ যে জিনিস দেখছি, ইগু তো আচরিত এক ঘটনা। গোপনীয় তথ্য তুমার সারা উগলি গেছে, দাড়ি মুখো লইয়া তুমি ভিডিও বানাইতরায়, তার মানে তুমি কিতা বুধ পাইতরায় নি? লা হাওলা ওয়ালা কুওয়াতা। কমসে কম একটা দুইবার, এক দুইবার কইতায় বলে আমি বেটি না, আমি আরো এক চিজ। তুমার তান মনো কইলে মাতো, তে দেখলায় অনে কয়জনে মাতো। তুমি তো যেনতেন প্লেয়ার না, সারা মানুষ হুঁশিয়ার, নানি কিন্তু যেতা বাবরা ইতা না, নানি আরকতা, বুঝছো তো? নানি আরকতা। নানির সারা জিনিস ফলো করি করি বারো। নানি তুমি তুমার মুখে না কইলে কিতা অইছে? তুমার তত্ত্ববিধান লইলিমু তুকাইয়া। তুমি যত বেগ ধরো, পাউডার দিয়া তুমার গালর ফাটা, আর গাড়ল কাটা দাঁত, আর ইতা যেতা মুখর দাগ দুগ, এ দুই দিনর ফাটা যেতা বন্দর দে গালো, ইতা যেন মেকআপ করিলা, ইতা তুমি সারাতা লুকাইতে পারতায় না, ইতা তুকাইয়া বার করিলিমু। তুমি বাবরায় নি আমেরিকাত গেলে তুমারে ইনো পাইতাম না, আর তুমি অনো গেছো গিয়া, আর তুমি হরি গেছো, তুমারে ভিডিও থাকি বার করিলিমু একটা একটা করি তুকাইয়া, তুমি কি জিনিস? তুমি যেতা ভাবছো ইতা না, তুরা দম লও। তুমার খর ধরছে যদি তুমারে যেতা দেখা যার অতা খালি আছে নি? আয়না পরীক্ষা দিয়া তুমার যেতা নাই অতাও বার করিলিমু। তুমি দুইটা দিন দম লইও বা। ইন্না লিল্লাহ রে মাই, নানির আরো একটা ঘটনা বার অইগেছে। অতদিন থাকি তুকাই নানির কুনু জিনিস ইলা পাই না, আচরিত এক ঘটনা। এরলাগি তো নানির মাঝে অত কাল্টি। সারারে আইজকু এক জিনিস দেখাইমু, সবে ফলো করিও, ভিডিওগুর মাঝে, স্ক্রিনর মাঝে ভিডিও যেগু দিমু, ওগুত ফলো করিও, ফলো করলে দেখিলিবা। নানির কটার অনর মাঝে দাড়ি আছে দেখছো। বড় বেজুতির এক ঘটনা। নানির মুখর মাঝে দাড়ি। স্ক্রিনর মাঝে ভিডিও ক্লিপ দেখাইয়ার, দেখিলাও, এর বাদে মাতিয়ার। নানি কিতা এর বাদে কইয়ার। দেখছো নি কটার মাঝে নানির দুকসা দাড়ি। এখন কও, বেটিন্তর মুখো দাড়ি উঠিয়া আইলে আর বেটাইন্তর রূপ যদি ধরিলাইন আর বেটিন্তর যদি দেহ থাকে, তে ইতারে কিতা কইন? আমি কইবার কাম নাই, তুমি নিজে বুঝো। মুখর মাঝে দাড়ি, আর বেটিন্তর শরীলর অঙ্গ লইয়া আইছইন, এখন তাইন কিতা কও চাই? ইতা আমরা মাঝে মাঝে গাড়ি গুড়িয়ে ট্রেনর মাঝে পাই, কিছু চেতাপুড়া করইন আমরারে, সহ্য করিলাই। এখন নানি দাড়ি মুখর মাঝে, আবার শরীলর মাঝে বেটিন্তর অঙ্গ আছে, আধা বেটা আধা বেটি, এখন তাইন অইছইন কিতা? এরলাগি তো তান অত বেগ আর অত মানে তান জ্বালা যন্ত্রণা আইয়া তাইন মানে ভিডিওর মাঝে করইন। আমি তো কই রে, ই মানুষে কুনু করলে লাইন করি হরাইবার লাইন পাইয়ার না, ই জিভ লইবার লাইন পাইয়ার না, তাইন জিভ লইতা কান থাকিন, তাইন নু অতা। যেতা তাবড়া তাবড়ি হকল সময় করইন, তাইন তো অতা। ইয়া মাবুদ নানি তুমি কিলা রে সোনার জান, অতদিন তুমার বেগ গুড়িয়া রাখছো। দাড়ি প্রত্যেক দিন শেভ করিয়া ভিডিও বানাও না নি? এখনে তুমার বুধ পাইলিছি তাল। কিলার বেটাইন্তরে তুমি বালা পাওয়ার প্রস্তাব দিতরা, বেটাইন্তর লগে বালা পাওয়ার লাইন মারা, ইন্না লিল্লাহ, দাড়ি দেখার বাদে বেটাইন হাবু কুলিন গুড়া। কত যে সুসাইড করবা এখন, আল্লাহ মাবুদে জানইন। তুমার তো আগে কালে খাড়ল চাড়ল অতা পাইছিলাম, এখন আইজ যে জিনিস দেখছি, ইগু তো আচরিত এক ঘটনা। গোপনীয় তথ্য তুমার সারা উগলি গেছে, দাড়ি মুখো লইয়া তুমি ভিডিও বানাইতরা, তার মানে তুমি কিতা বুধ পাইতরায় নি? লা হাওলা ওয়ালা কুওয়াতা। কমসে কম এক দুইবার কইতায় বলে আমি বেটি না, আমি আরো এক চিজ। তুমার তান মনো কইলে মাতো, তে দেখলায় অনে কয়জনে মাতো। তুমি তো যেন তেন প্লেয়ার না, সারা মানুষ হুঁশিয়ার, নানি কিন্তু যেতা বাবরা ইতা না, নানি আরকতা, বুঝছো তো? নানি আরকতা। নানির সারা জিনিস ফলো করি করি বারো। নানি তুমি তুমার মুখে না কইলে কিতা অইছে? তুমার তত্ত্ববিধান লইলিমু তুকাইয়া। তুমি যত বেগ ধরো, পাউডার দিয়া তুমার গালর ফাটা, আর গাড়ল কাটা দাঁত, আর ইতা যেতা মুখর দাগ দুগ, এ দুই দিনর ফাটা যেতা বন্দর দে গালো, ইতা যেন মেকআপ করিলাও, ইতা তুমি সারাতা লুকাইতে পারতায় না, ইতা তুকাইয়া বার করিলিমু। তুমি বাবরায় নি আমেরিকাত গেলে তুমারে ইনো পাইতাম না, আর তুমি অনো গেছো গিয়া, আর তুমি হরি গেছো, তুমারে ভিডিও থাকি বার করিলিমু একটা একটা করি তুকাইয়া, তুমি কি জিনিস? তুমি যেতা ভাবছো ইতা না, তুরা দম লও। তুমার খর ধরছে যদি তুমারে যেতা দেখা যার অতা খালি আছে নি? আয়না পরীক্ষা দিয়া তুমার যেতা নাই অতাও বার করিলিমু। তুমি দুইটা দিন দম লইও বা।